إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. وبعد. ދަލާއިލުގެ މީގެ ކުރީގެ ޕްރޮގްރާމްތަކުގަ ތިޔަބޭފުޅުން އައްސަވާފައިވާނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ރަސޫލުކަމާގެން ވަޑައިގެންނެވުމުގެ ކުރިޔަށް، އަދި އެކަލޭގެފާނުގެ މައްކީ ދައުރުގަ އެކަލޭގެފާނުގެ ރަސޫލުކަމުގެ ތެދުކަން ހާމަވާ އެކިއެކި ކަންކަމަށް. މިއަދު އަޅުގަނޑުމެން މި ބައްދަލުކުރީ ތިޔަބޭފުޅުން ވަރަށް ގިނައިން އައްސަވާ ވާހަކަޔަކާގެން. އެހެން ނަމަވެސް މީގެ ކުރީގަ ތިޔަބޭފުޅުން މި ވާހަކަ އައްސަވަނީ އަޑުއަހާލާ ވާހަކައެއްގެ ގޮތުގަ. މިއަދު އިރާދަކުރެއްވިއްޔާ މި މަޖިލީހުގަ ތިޔަބޭފުޅުން މި ވާހަކައިން ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ނުވަތަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތުގެ ތެދުކަން ހާމަވާ އެތަކެއް ދަރުސްތަކެއް ނަގާގެން ނުވަތަ ލިބިގެން ތިޔަބޭފުޅުން މި މަޖިލީހުން ނިކުމެވަޑައިގަންނަވާނީ. އާދެ، އެ ޙާދިސާޔަކީ ނުވަތަ އެ ވާހަކަޔަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރަޔަށް ވަޑައިގެންނެވި މަތިވެރި ޙާދިސާ. މި ޙާދިސާގެ މުހިއްމުކަމަށްޓަކާ ޢުމަރުގެފާނުގެ ދުވަސްވަރުގަ އެކަލޭގެފާނު ހިޖުރީ ތާރީހު ފައްޓަވަން ނުވަތަ ހިޖުރީ ތާރީހު ޖައްސަވަން ފެއްޓެވީ މި ޙާދިސާޔަށް ބިނާކޮށް. އެ އިސްލާމީ ތާރީހުގަ ހިނގާދިޔަ މުހިއްމު ބޮޑު ޙާދިސާއަކަށްވާތީ. ކޮންމެއަކަސް މި ހިޖުރާގެ ވާހަކަ ފެށިގެން އަންނަނީ މުބާރަކްޕޫރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ އައްރަޙީޤުލް މަޚްތޫމުގަ ސިފަކުރައްވާފައިވާ ފަދައިން މައްކާގެ ރައްޔިތުންގެ މަޖިލީހުން. މައްކާގެ ރައްޔިތުންގެ މަޖިލީހުގަ އާދެ، ދާރުން ނަދުވާގަ މައްކާގެ މުޝްރިކުން އެއްވެ ސައްލާ ކުރަމުން ދިޔައީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދަޢުވަތު ހުއްޓުމަށްޓަކާ، މި ދީން ފެތުރުން މަނާކުރުމަށްޓަކާ ކުރެވޭނޭ ކަންތައްތަކާ ބެހޭ ގޮތުން. ކީރިތި ޤުރުއާނުގަ މި ވާހަކަތަކަށް އަލިއަޅުއްވާލައްވާ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. މައްކާގެ މުޝްރިކުން އެމީހުން ރޭވުންތައް ރޭވި ވާހަކަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާއިން ނެރުލުމަށް ނުވަތަ ހިފާ ހައްޔަރުކުރުމަށް ނުވަތަ އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށް މައްކާގެ މުޝްރިކުން ރޭވި ވާހަކަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ. ކޮންމެއަކަސް މައްކާގެ ރައްޔިތުންގެ މަޖިލީހުން ފާސްވީ ނުވަތަ ނިމުނީ އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށް މައްކާގެ އެކިއެކި ޤަބީލާތަކުން ޒުވާނުން އެއްވެގެން އެކީ އެކެއްޗަކަށް އެންމެން ބައިވެރިވެގެން އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށް ނިންމުނީ. މި ޚަބަރު ﷲ ތަޢާލާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދެއްވެވި ޖިބްރީލްގެފާނު މެދުވެރި ކުރައްވަވާ. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނަށް ހިޖުރަޔަށް ވަޑައިގެންނެވުމުގެ އިޒުނަފުޅު ﷲ ތަޢާލާ ދެއްވެވި. އެއްދުވަހެއްގެ މެންދުރު ގަޑީގަ މިގޮތަށް މައްކާގެ މުޝްރިކުން ރޭވުމާއެކުގަ، މެންދުރު ގަޑިއެއްގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫ ބަކުރުގެފާނުގެ ގޮކޮޅަށް ވަޑައިގެންނެވި. މި ވަގުތަކީ މީ މީސްތަކުން އެހާ ބޮޑަށް ބޭރަށް ނިކުމެ އުޅޭ ވަގުތެއް ނޫން. މައްކާގެ ހޫނުގަދަ ވަގުތުގަ މީސްތަކުން އާއްމުކޮށް ގޭތެރޭގަ ނުވަތަ ހިޔާ ތަންތާގަ މަޑުކުރާނީ. އެހެންވެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެންދުރު ވަގުތު ޚިޔާރު ކުރެއްވީ ވީހާވެސް ބޮޑަށް މީހުންނަށް ނުފެންނަ ގޮތުގަ ސިއްރިޔާތުގަ އަބޫ ބަކުރުގެފާނުގެ ގެކޮޅަށް ވަޑައިގަތުމަށް. ދެން އެ ވަގުތުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގަންނަވާތަން ފެނުމުން، އެކަލޭގެފާނުގެ ޢާއިލާގެ ބޭފުޅަކު މި ދަންނަވަނީ އަބޫބަކުރުގެފާނަށް، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ނުގަޑިއެއްގަ އެބަ ވަޑައިގަންނަވައޭ. އެހިނދު އަބޫބަކުރުގެފާނު މި ދަންނަވަނީ، އެކަލޭގެފާނު މިފަދަ ދަނޑިވަޅެއްގަ ނުވަތަ މިފަދަ ވަގުތެއްގަ ވަޑައިގަންނަވާނީ ކޮންމެވެސް ބޮޑުކަމަކާގެންނޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވުމާއެކުގަ އަބޫބަކުރުގެފާނު މި ދަންނަވަނީ، މިފަދަ ގަޑިއެއްގަ ކަލޭގެފާނު ތި ވަޑާގެންނެވީ ކޮން ކަމަކާގެންތޯއޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަބޫބަކުރުފާނުގެ ގެކޮޅަށް ވަޑާގެން، އެ ގެކޮޅުގަ ތިއްބެވި އެންމެން އެތަނުން ނެރުމަށް އެދިލެއްވި. އެހެން ނަމަވެސް، އަބޫބަކުރުފާނު ވިދާޅުވަނީ މި ގެކޮޅުގަ ތިއްބެވީ ހަމަ ކަލޭގެފާނުގެ ވެސް ޢާއިލާގެ ބޭފުޅުންނޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް މި ދަންނަވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ހިޖުރަޔަށް ވަޑާގަތުމުގެ އިޒުނަ ލިބުނު ވާހަކަ. ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ހިޖުރަޔަށް ވަޑާގަތުމުގެ އިޒުނަ ދެއްވި ވާހަކަ. އެހިނދު އަބޫބަކުރުގެފާނު އެކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އެކުގަ ހިޖުރާގަ ބައިވެރިވުމަށް އެދިލެއްވި. އަބޫބަކުރުފާނު މިއޮން ހުރިހާ ދުވަހު ހިޖުރަ ކުރެއްވުމަށް އެދިލެއްވުމާ އެކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން މަނާ ކުރެއްވި. އެކަލޭގެފާނު ހިޖުރަޔަށް ވަޑާގަތުމަށް އިޒުނައަށް އެދޭ ކޮންމެ ފަހަރަކު އެކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަނާ ކުރެއްވި. މިއިން އެނގިގެން މިދަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަވެސް އަބޫބަކުރުފާނާ އެކުގަ ހިޖުރަޔަށް ވަޑާގަތުމަށް ބޭނުންވެ ވަޑާގަންނަވާކަން. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނާ އެކުގަ ހިޖުރަޔަށް ވަޑާގެންނެވޭނޭ ކަމުގެ ޚަބަރު ދެއްވުމާ އެކުގަ އަބޫބަކުރުގެފާނުގެ ލޯފުޅުން ކަރުނަ އޮހޮރިގެން ދިޔަ، އުފަލުގެ ކަރުނަ. އެތައް ދުވަހެއް ވަންދެން އެކަލޭގެފާނު އިންތިޒާރު ކުރެއްވި ކަމެއް އެއީ. އެހެންވެ އެކަލޭގެފާނު ވަނީ މާ ކުރިން ސުރެ ދެ ޖަމަލު ތައްޔާރު ކުރައްވާފަ ހިޖުރަޔަށް ވަޑާގަތުމަށްޓަކާ. އެއީ އެކަލޭގެފާނަށް ޖަމަލަކާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޖަމަލަކާ. ޢައިޝަތުގެފާނު މި ވާހަކަ ގެންނަވާފަ ވިދާޅުވަނީ، ތިމަން ކަމަނާ މީގެ ކުރިޔަކުން ހީ ނުކުރައްވަމޭ މީހުން އުފަލުން ގޮސް ރޯކަމަކަށް. އެދުވަހު އަބޫބަކުރުފާނު އުފަލުން ގޮސް ކީރިތި ކުރެއްވީމަ. އެހާވެސް އުފާވެރި ކަމެއް އަބޫބަކުރުފާނަށް ލިބިވަޑާގެންނެވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އެކުގަ ހިޖުރަޔަށް ވަޑާގަތުން. ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް އަބޫބަކުރުފާނު މި ހުށައަޅުއްވަނީ އެކަލޭގެފާނުގެ ދެ ޖަމަލުގެ ތެރެއިން ކޮންމެވެސް އެއް ޖަމަލެއް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަތުރުގަ ހިއްޕެވުމަށް. އެހެން ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އެ ޖަމަލު ބޭނުން ކުރައްވާނީ އޭގެ އަގު އަދާކުރެއްވުމަށްފަހުގައޭ. ދެން އެ ދެބޭކަލުން އެއްބަސްވެ ވަޑާގަންނަވަނީ އެރޭގެ ދަންވަރު ގަޑީގަ މައްކާއިން ނިކުމެވަޑާގެން ހޮހަޅައެއްގެ ކައިރިއަށް ބައްދަލުވުމަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެރޭގަ އެކަލޭގެފާނުގެ ދާންކޮޅުމަތީ ޢަލީގެފާނު އޮންނެވުމަށް އަމުރު ކުރެއްވި. އެކަލޭގެފާނު އެރޭގަ އެ ގެއިން ނިކުމެވަޑާގެންނެވި. އޭރުގަ މައްކާގެ މުޝްރިކުންގެ ތެރެއިން އެކި އެކި ޤަބީލާތަކުގެ މީހުން އެކަލޭގެފާނުގެ ގެކޮޅު ވަށާގެން ފާރަޔަށް ތިބި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ގެކޮޅުން ނިކުމެވަޑާގެން އެ މުޝްރިކުންގެ ބޮލަށް ވެލި އެޅުވުމަށްފަހުގަ ވަޑާގެންނެވި. މި ވާހަކަ އެކި އެކި ރިވާޔަތްތަކުގަ ވާރިދުވެގެން އައިއްސަވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނިކުމެވަޑާގެންނެވި އިރުގަ ޔާސީން ސޫރަތުގެ 9 ވަނަ އާޔަތް ތިލާވަތު ކުރެއްވުމުން ވަޑާގެންނެވި. ޝުޢައިބް އަރްނައޫޠް ރަޙިމަހުﷲ އެކަލޭފާނު ވިދާޅުވެފަވަނީ، މި ރިވާޔަތްތަކަކީ މީ ޙަސަން ދަރަޖާގެ ރިވާޔަތްތަކެއްކަމަށް. ކޮންމެއަކަސް އަބޫބަކުރުފާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޣާރު ޙިރާގަ، އާދެ، މާފުކުރައްވާ، ޘައުރު ފަރުބަދާގެ ހޮހަޅާގަ އެކަލޭގެފާނު ބައްދަލުވެވަޑާގެންނެވި އަބޫބަކުރުފާނާ. އެބޭކަލުން ތިން ރޭ ތިން ދުވާ ވަންދެން އެ ހޮހަޅާގަ މަޑުކުރެއްވި. އަޅުގަނޑުމެން ވިސްނާލަމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ދަތުރު މި ފައްޓަވަނީ މަދީނާޔާ ވީކޮޅަކަށް ނޫން. މަދީނާޔަކީ މައްކާގެ އުތުރުން އޮންނަ ރަށެއް. އެހެން ނަމަވެސް، މި ފަރުބަދަޔަކީ، އާދެ، ޘައުރު ފަރުބަދަޔަކީ މައްކާގެ ދެކުނުން އޮންނަ ފަރުބަދައެއް. އެހެންވީމާ، ހުރިހާ ގޮތަކުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަލާމަތްތެރިކަން ހިއްޕެވި. ހުރިހާ ގޮތަކުން. މައްކާގެ އުތުރަށް ނިކުމެވަޑައިގެންނެވި ކަމުގަ ވާނަމަ، މައްކާގެ މުޝްރިކުން ފަހަރެއްގަ އެމީހުންނަށް ފެނުމުގެ ފުރުޞަތު ބޮޑު. އެއީ މަދީނާ ވަނީ މައްކާގެ އުތުރު ކަމުގަ ވާތީ. އެހެން ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވީހާވެސް ބޮޑަށް ރައްކާތެރިކަން އިޚްތިޔާރު ކުރެއްވުމަށްޓަކާ، އެކަލޭގެފާނު މައްކާގެ ދެކުނަށް ވަޑައިގެން، ޘައުރު ފަރުބަދާގެ ހޮހަޅާގަ އަބޫބަކުރުފާނާ އެކުގަ ތިން ރޭ ތިން ދުވަހަށް މަޑުކުރެއްވި. އެ މަޑުކުރެއްވި އިރުގަ އަބޫބަކުރުފާނުގެ ދަރިކަލުން ޢަބްދުﷲ ކޮންމެ ރެޔަކު ރޭގަނޑުވުމުން އެބޭކަލުންގެ އަރިހަށް ވަޑައިގެން އެ ހޮހަޅާގަ އެބޭކަލުންނާ އެކުގަ ރޭގަނޑުގެ ވަގުތުތައް ހޭދަކުރައްވަވާ. އަދި ހަމަ އެހެންމެ އަބޫބަކުރުފާނުގެ އަޅަކު ޢާމިރު ބުނު ފުހައިރާ ކޮންމެ ރެޔަކު އެބޭކަލުންނަށް ކިރުފޮދު ގެންނަވާ. އަދި ހަމަ އެހެންމެ އަސްމާ ރަޟިޔަﷲ ޢަންހާ އެބޭކަލުންނަށް ކާއެތިކޮޅު ގެންނަވާ ކޮންމެ ރެއެއްގަ. ދުވާލުވުމުން މި ހުރިހާ ބޭފުޅުން އެތަނުން، އެ ފަރުބަދައިން ގޮސް މައްކާ ތެރޭގަ އުޅުމަށްފަހުގަ މައްކާގެ ޚަބަރާގެން ރޭގަނޑު އަނެއްކާ އެ ފަރުބަދަޔަށް ވަޑައިގަންނަވަނީ. މިގޮތަށް ތިން ރޭ ތިން ދުވާ އެބޭކަލުން މި ހޮހަޅާގަ ހޭދަކުރެއްވި. މިބޭކަލުން މި ހޮހަޅާގަ ހޭދަކުރެއްވި އިރުގަ މައްކާގެ މުޝްރިކުން މި ދެބޭކަލުން ހޯދުމަށްޓަކާ އެ ހޮހަޅަ ކައިރިއަށް އައި. މި ވާހަކަ އަބޫބަކުރުގެފާނު އެކަލޭގެފާނު ގެންނަވާފައިވޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، يا رسول الله لو أن بعضهم طأطأ بصره رآنا. އޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ، މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ބަޔަކު މީހުން، އެމީހުން އެ ހޮހަޅަ ކައިރިއަށް ތިބި މީހުން، އެމީހުން ތިރިއަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ނުވަތަ ގުދުވެލި ކަމުގަ ވީނަމަވެސް، އެބައިމީހުންނަށް ތިމަންމެން ފެންނާނެ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކީކޭތޯ ޙަދީޘް ކުރައްވަނީ؟ اسكت يا أبا بكر، اثنان الله ثالثهما. އޭ އަބޫބަކުރުގެފާނޭ، މަޑުން ހުންނަވާށޭ. ދެ މީހުންނާ އެކުގަ ﷲ ތަޢާލާ ތިންވަނަ ފަރާތެއްގެ ގޮތުގަ ވޮޑިގެންވޭ. ﷲ ތަޢާލާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅަށް ގެންނަވާފައިވާ އީމާންތެރިކަން މި. މި ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވަނީ، إلا تنصروه فقد نصره الله. ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ނަޞްރު ނުދިން ކަމުގަ ވީނަމަވެސް، ހަމަ ކަށަވަރުން ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވެވިއޭ. إذ أخرجه الذين كفروا. އެއީ، މައްކާގެ މުޝްރިކުން އެކަލޭގެފާނު މައްކާއިން ބޭރުކޮށްލެވުނު ހިނދުގައޭ. ثاني اثنين إذ هما في الغار. ދެ މީހުންގެ ތެރެއިން އެކަކު ކަމުގަ އެކަލޭގެފާނު ވަޑައިގެންނެވިއޭ ހޮހަޅާގަ. މާނަޔަކީ އަބޫބަކުރުފާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ. إذ يقول لصاحبه لا تحزن. އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ އެކުވެރިޔާޔަށް އަބޫބަކުރުފާނަށް ދެންނެވިއޭ ހިތާމަ ނުކުރައްވާށޭ. إن الله معنا، ހަމަ ކަށަވަރުން ﷲ ތަޢާލާ ވޮޑިގެން ވަނީ ތިމަންމެންނާ އެކުގައޭ. فأنزل الله سكينته عليه وأيده بجنود لم تروها. ދެން ﷲ ތަޢާލާ ހަމަހިމޭންކަމާ މަޑުމޮޅިކަން އެބައިމީހުންގެ މައްޗަށް ބާވާލެއްވެވިއޭ. އަދި ތިޔަބައިމީހުންގެ ލޮލަށް ނުފެންނަ ބާރަކުން ﷲ ތަޢާލާ އެބޭކަލުންނަށް ބާރު ދެއްވެވިއޭ. وجعل كلمة الذين كفروا السفلى. އަދި ކާފަރުންގެ ބަހަކީ އެއީ ދެރަ ނިކަމެތި އެއްޗެއްގެ ގޮތުގަ ލެއްވެވިއޭ. وكلمة الله هي العليا والله عزيز حكيم. އަދި ﷲ ތަޢާލާގެ ބަސްފުޅަކީ އެއީ އެންމެ މަތިވެރި ބަސްފުޅު ކަމުގަ ﷲ ތަޢާލާ ލެއްވެވިއޭ. އެހެންވެ، އެބޭކަލުން މި ފަރުބަދައިގަ ހޮހަޅައިގަ ތިން ދުވަހު ތިއްބެވުމަށްފަހުގަ، އެ ފަރުބަދައިން ނިކުމެ ވަޑައިގެން ދަތުރު ފެއްޓެވި. އެބޭކަލުންނާ އެކުގަ އަބޫބަކުރުގެފާނުގެ އަޅު ބައިވެރި ވަޑައިގެންނެވި މި ދަތުރުގަ. އަދި ހަމަ އެހެންމެ މަގު ދެއްކުމަށްޓަކާ ޚިއްރީތަކު މަގު ދަންނަ ބޭކަލަކު އެބޭކަލުން ކުއްޔަށް ހިއްޕެވި. އެއީ މައްކާގެ މުޝްރިކެއް ޢަބްދުﷲ ބުނު އުރައިޤިޠް. މިކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުއްޔަށް ހިއްޕަވާ، އާންމުކޮށް މީހުން ދަތުރު ނުކުރާނޭ މަގުތަކުން ދަތުރުކުރުމަށް އެކަލޭގެފާނަށް އެންގެވި. މިބޭކަލުން ދަތުރު ކުރައްވަމުން ވަޑައިގެންނެވި އިރުގަ، މިބޭކަލުންނާ ބައްދަލުވެ ވަޑައިގެންނެވި ސުރާޤަތު ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހު. އޭރު އެކަލޭގެފާނު އަދި އިސްލާމްވެވަޑައެއް ނުގަންނަވާ. އެކަލޭގެފާނު އޭރު މުޝްރިކެއްގެ ގޮތުގަ މައްކާގަ ހުންނެވި. މި ވާހަކަ ސުރާޤަތުގެފާނު ގެންނަވާ ބަޔާން ކުރައްވާފައިވޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންގެ ގައުމުގެ މަޖިލީހުގަ ހުންނަވަނިކޮށް، މީހަކު އައިސް ބުނެފިއޭ، މިދިމާލުން އެބަ ދަތުރުކޮށްފަ އެބަދޭ ގާފިލާއެއް. ރާހިލާއެއް ދަތުރުކޮށްފަ އެބަދޭ. ތިމަން ބުނީމޭ، އެއީ އެވެނި މިވެނި މީހެކޭ. އެއީކީ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުފާނެއް ނޫނޭ. ތިމަންމެން މިތާ ތިއްބައޭ އެ ދެ މީހުން މިހިންލާފަ ދިޔައީ. އެއީކީ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމެއް ނޫނޭ. ކީއްވެތޯ ސުރާޤަތު ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހު މިގޮތަށް އެ ދެންނެވީ؟ އޭރު މައްކާގެ މުޝްރިކުން އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުފާނު ހޯދާގެން ގެނާ މީހަކަށް 100 ޖަމަލުގެ އިނާމެއް ހުށައަޅާފަ އޮތީ. ދިރިހުއްޓާ ކަމުގާވިޔަސް، އަދި މަރުވެގެން ވާ ހާލު ކަމުގާވިޔަސް، އެ ދެބޭކަލުން ހޯދާގެން ގެނާ މީހަކަށް 100 ޖަމަލު އިނާމެއްގެ ގޮތުގަ ދިނުމަށް މައްކާގެ މުޝްރިކުން އޮތީ ވަޢުދުވެފަ. އެހެންވެ، ސުރާޤަތު ބުނު މާލިކަށް ޔަގީންވެއްޖެ މި މަގުން ދަތުރުކޮށްފަ ނުދާނެކަން މިގަޑީގަ އިތުރު ބަޔަކު. އެހެންވެ، އެކަލޭގެފާނު އެ މީހާ ގާތު މިބުނަނީ ނޫނެކޭ، އެއީ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމެއް ނޫނޭ. ދެން އިރުކޮޅަކު އެ މަޖިލީހުގަ ހުންނަވާފަ، އެކަލޭގެފާނު އެ މަޖިލީހުން ނިކުމެވަޑައިގެން، ގެކޮޅަށް ވަޑައިގެން، އެކަލޭގެފާނުގެ އަޅަކަށް މި އަމުރު ކުރައްވަވަނީ މީހުންނަށް ނޭނގޭ ގޮތަށް އެކަލޭގެފާނުގެ އަސް ނެރުއްވާ ދެއްވާށޭ. ދެން އެކަލޭގެފާނު ދުނިދަނޑިތައް ހިއްޕަވާގެން، ސިއްރިޔާތުގަ އަހަށް އަރާގެން އެ ދިމާލަށް ދަތުރުކޮށްފި. އެ ދިމާލަށް ދަތުރުކޮށްފަ ގޮސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޤުރުއާން ކިޔެވުމުގެ އަޑު، ޤުރުއާން ތިލާވަތު ކުރައްވާ އަޑު އިވޭހާ ކައިރިއަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި. ސުރާޤަތު ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ދަންނަވަނީ، ތިމަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުފާނާ އެ ދެބޭކަލުން ދަތުރު ކުރައްވާފަ ވަޑައިގެންނެވިއިރުގަ، އެތަނާ ކައިރިވީއިރުގަ، އަބޫބަކުރުފާނު ފަރާތް ފަރާތް ބައްލަވައޭ ވަރަށް ބޮޑަށް އެބަ. ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ، އަބޫބަކުރުފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަނާތް ފަރާތުން ބައެއް ފަހަރު ދަތުރު ކުރައްވައޭ. އަނެއްބައި ފަހަރު އެކަލޭގެފާނުގެ ވާތް ފަރާތުން، އަނެއްބައި ފަހަރު ކުރިމަތިން، އަނެއްބައި ފަހަރު ފަހަތުން. ކީއްވެތޯ؟ އެކި އަރިއަރިމަތި ބައްލަވަމުން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ކުޑަވެސް ނުރައްކަލެއް މެދުވެރިވެދާނެތީ. އެކަލޭގެފާނު ކަންބޮޑުވެވަޑައިގަންނަވާ މިންވަރުން. ސުރާޤަތު ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހު ދަންނަވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފަހަށް ނުބައްލަވައޭ އެއްގޮތަކަށްވެސް. އެކަލޭގެފާނު ކީރިތި ޤުރުއާން ތިލާވަތު ކުރައްވަމުން ގެންދެވިއޭ. އަބޫބަކުރުފާނު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު އެކިއެކި ފަރާތް ބައްލަވާ ހޯދާ ހައްދަވައޭ. ދެން ތިމަން އެ ދެބޭކަލުންނާ ކައިރިވީ އިރަށް ތިމަންގެ އަސް ގަނބާގެން ގޮއްސިއޭ. އެ އަހުގެ ކަކުލާ ހަމަޔަށް ގަނބާގެން ގޮއްސިއޭ. ތިމަން އެ އަހުން ފާބާ އެ އަސް ނެގޭތޯ އެކި އެކި މަސައްކަތް ކުރީމަވެސް ތިމަންނެއަކަށް އެކަން ކާމިޔާބެއް ނުވޭ. އެހިނދު ތިމަންނެއަށް ފެނުނޭ އުޑުން ދުންތަކެއް ފަދަ އެއްޗެއް އެ އަހާ ދިމާލަށް އަންނަތަން. ދެން ތިމަންނެއަށް ތިމަންނަގެ ދުނި ދަނޑިތައް ނަގާ ނަސީބު ހުރި ގޮތެއް ބެލުމަށްޓަކާ ތިމަންނަގެ ދުނި ދަނޑިތައް ނަގާ ނަސީބު ހުރި ގޮތް ބަލާފީމޭ. ބެލީއިރުގަ ތިމަންނަގެ ނަސީބު ދިމާކުރާ ގޮތަކަށް ނޫނޭ ކަންތައް ދިމާވީކީއެއް. އެހިނދު ތިމަންނައަށް އިނގިއްޖެ ތިމަންނެއަކަށް ދެން މިކަމަކުން ސަލާމަތް ނުވާނެކަން. ދެން ތިމަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުފާނަށް ދަންނަވާފީމޭ. ތިޔަބޭކަލުން ތިމަންނެއަށް ދުޢާ ކުރެއްވީކަން ތިމަންނައަށް އިނގިއްޖެ. ތިމަންނެއަށް ދުޢާ ކުރެއްވީކަން އިނގިއްޖެ. ތިމަން ތިޔަބޭކަލުންނަށް އަމާން ދެއްވާނަމޭ. ތިމަންގެ ފަރާތުން ނުރައްކަލެއް ނާންނާނެ. ތިމަންގެ އަސް ސަލާމަތްކޮށްދޭތޯ ދުޢާ ކުރައްވާށޭ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރެއްވުމާ އެކުގަ އެ އަސް ސަލާމަތްވެ، ސުރާޤަތު ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހު އެ ދެބޭކަލުންނާ ގާތަށް ވަޑައިގެންނެވި. އެހިނދު ސުރާޤަތު ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހު އެބޭކަލުންނަށް ކެއުމަށް ބޭނުންވާނޭ ތަކެތި ހުށައެޅުއްވި. އެހެން ނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ތަކެތި ޤަބޫލު ނުކުރައްވާ އެންމެ ކަމަކަށް އެދިވަޑައިގެންނެވި. އެކަލޭގެފާނު އެދިވަޑައިގަތީ ހަމައެކަނި މި މަގުން ދަތުރުކޮށްފަ އަންނާނޭ މީހުންގެ ކިބައިން ތިމަންމެން ސަލާމަތްކޮށްދެއްވާށޭ. މާނަޔަކީ އެ ޚަބަރު، ތިމަންމެން މި މަގުން ދަތުރުކޮށްފަ ދާ ޚަބަރު އެއްވެސް މީހަކަށް ނުދޭށޭ. އިތުރު ބަޔަކު މި މަގުން އަންނަ ކަމުގަ ވާނަމަ އެކަން މަނާ ކުރާށޭ. އެހިނދު ސުރާޤަތު ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހު އެކަމަށް އެއްބަސްވެ ވަޑައިގެން، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ފަތްޕުޅެއް ހޯއްދެވި. އަމާންކަމުގެ ފަތްޕުޅެއް އެކަލޭގެފާނު ހޯއްދެވި. ކޮންމެއަކަސް މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ޢިބުރަތްތެރި ފިލާވަޅުތަކެއް އެބަ ލިބިގެންދޭ. މި ފިލާވަޅުތަކަށް ބަލާލުމުގެ ކުރީގަ ހަމަ މި ދަތުރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުވެ ވަޑައިގެން އިތުރު ޢަޖާބު ކުރަނިވި ޙާދިސާއެއްގެ ވާހަކަ ބަޔާންކޮށްލަދޭނަން. މި ޙާދިސާޔަކީ ސަހަރާ ތެރޭގަ އުޅުނު އުއްމު މަޢުބަދު ކިޔުނު ބޭކަނބަލަކާ އަބޫ މަޢުބަދު ކިޔުނު ބޭކަލެއްގެ ވާހަކަ. މީ ދެމަފިރިން. މި ދެމަފިރިންނަކީ ސަހަރާ ތެރޭގަ ފޭލިގެ ޖައްސަވައިގެން އެ މަގުން ދަތުރުކޮށްފާދާ މީހުންނަށް ކާން ބޯތަކެއްޗާ އެކި އެކި ހެޔޮ ފޯރުކޮށްދީ އުޅުނު ދެ މީހުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމު މަޢުބަދުގެ ފޭލިކޮޅަށް ވަޑައިގެންނެވިއިރުގަ، އޭރު އަބޫ މަޢުބަދު ވަނީ ބަކަރިތައް ހިފައިގެން ހުއިހައްޕަން ގޮސް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަނާގެ އަރިހުން ކާއެތިކޮޅަކަށް އެދުމުން، އެކަމަނާ ދަންނަވަނީ ތިމަންގެ އަތުގަ މިވަގުތުކު ނެތޭ އެއްވެސް އެއްޗެއް. ތިމަންގެ އަތުގަ އެއްވެސް އެއްޗެއް މިވަގުތުކު ނެތޭ. އެހިނދު އެ ފޭލިގެ ކޮޅުގެ ކައިރީގަ އޮތް ވަރަށް ނިކަމެތި ބަކައްޓެއް. އެ ބަކަށި ފެނުމާއެކުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަނާއަށް ދަންނަވަނީ، މީގެން ކިރުފެލުމުގެ ހުއްދަ ދެއްވާށޭ. އެކަމަނާ ދަންނަވަނީ، ކިހިނެއްތޯއޭ ތީގެން ކިރުފެލާނީ؟ ތީ ނިކަމެތިކަމުން، އެ ބަކަރީގެ ނިކަމެތިކަމުން، ބަލިކަށިކަމުން، ހުއިހައްޕަން ނުގޮން ގޮސް ބަކައްޓެކޭ ތީ. އެހާވެސް ނިކަމެތި އެއްޗެކޭ. ކިހިނެއް ހެއްޔޭ ކިރުފެލާނީ ތީގެން؟ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ، ތިމަން ކަލޭގެފާނަށް އެ ބަކަރިން ކިރު ފެލުމުގެ އިޒުނަ ދެއްވާށޭ. އެހިނދު އެކަމަނާ އެ އިޒުނަ ދެއްވުމާ އެކުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބިސްމި ކިޔުއްވާ އެ ބަކަރީގެ ވޮއްގަނޑުގަ އަތްލައްވާ ދުޢާ ކުރެއްވެވި. އެހިނދު އެ ބަކައްޓަށް ކިރު އެރި ފުރިގެން ދިޔަ. ދެން ކަންވާރެއް ގެންނަވާ، އެކަލޭގެފާނު އެ ކަންވާރު ފުރެންދެން ކިރު ފެއްލެވި. އަދި އެންމެ ފުރަތަމަ އުއްމު މަޢުބަދަށް އެ ކަންވާރުން ކިރު ދެއްވެވި. އެއަށްފަހުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކުގަ ވަޑައިގެންނެވި އަބޫބަކުރުފާނާ އަދި ޢަބްދުއްލާހް ބުން އުރައިޤަތާ އަދި އަބޫބަކުރުފާނުގެ އަޅަށް އެކަލޭގެފާނު ކިރު ދެއްވެވި. އެއަށްފަހުގަ އެކަލޭގެފާނު އެ ބާކީވެ ހުރި ކިރުފޮދު ހިއްޕެވި. ދެން އަނެއްކާވެސް އެ ކަންވާރު ފުރެންދެން އެ ބަކަރިން ކިރު ފެއްލެވުމަށްފަހުގަ، އެތާގަ ބެހެއްޓެވުމަށްފަހުގަ، އެކަލޭގެފާނާ އަބޫބަކުރުފާނު ރަޟިޔައްލާހު ޢަންހު އެ ފޭލިގެ ދޫކޮށް ވަޑައިގެންނެވި. އެބޭކަލުން އެ ފޭލިގެން ވަޑައިގެންނެވި ފަހުން، ބަކަރި ހުއިހައްޕަން ވަޑައިގެންނެވި އަބޫ މަޢުބަދު އެތަނަށް ވަޑައިގެން، އެއްކަލަ ކިރުތަށި ފެނުމާ އެކުގަ ޢަޖާބު ވަޑައިގެންނެވި. އެހިނދު އުއްމު މަޢުބަދަށް ދެންނެވި، އޭ އުއްމު މަޢުބަދޭ، މި ކޮންކަމެއް ހެއްޔޭ؟ ކިހިނެއް ހޯއްދެވި ކިރެއް ހެއްޔޭ މި؟ އެހިނދު އެއްކަލަ އުއްމު މަޢުބަދު އެކަމަނާޔަށް ދިމާވި ޙާދިސާގެ ވާހަކަ ކިޔާދެއްވެވި. އެހިނދު އަބޫ މަޢުބަދު މި ދަންނަވަނީ ކޮންކަހަލަ މީހެއް ހެއްޔޭ އެއީ؟ ކޮންކޮން ސިފަތަކެއްގެ މީހެއް ހެއްޔޭ؟ އެހިނދު އުއްމު މަޢުބަދު މި ދަންނަވަނީ އެއީ މޫނުފުޅު އަލި ޒުވާން ރިވެތި ބޭފުޅެކޭ އެއީ. އެހިނދު އަބޫ މަޢުބަދަށް އެނގިވަޑައިގެންފި މީކަން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަކީ. މީކަން މައްކާގެ މުޝްރިކުން އެ ހޯދުމަށް އުޅޭ މީހާޔަކީ. ކަލޭގެފާނަށް އެނގިވަޑައިގެންފި މި ޚަބަރު. އެހެންވީމަ އޭރު މައްކާއިން ބޭރަށްވެސް މި ޚަބަރު ގޮއްސަވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުފާނު ހޯދަން މައްކާގެ މުޝްރިކުން އުޅޭ ޚަބަރު މައްކާގެ ބޭރަށްވެސް ގޮއްސަވަނީ. މިބޭކަލުން ދަތުރު ކުރައްވާފާ ވަޑައިގެންނެވިއިރުގަ، ޒުބައިރުގެފާނުގެ ވިޔަފާރި ޤާފިލާޔަކާ ބައްދަލުވެވަޑައިގެން، އަދި ޒުބައިރުގެފާނު އެ ދެބޭކަލުންނަށް ހުދުކުލައިގެ ދެ ފޭރާން ދެއްވެވި. އެބޭކަލުން މަދީނާޔަށް ވަޑައިގެންނެވީ މި ފޭރާން ތުރުކުރައްވަވައިގެން. މި ދަތުރުމަތީގަ ވަޑައިގެންނެވި އިރުގަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޖަމަލުކޮޅުގެ ފަހަތުގަ އަބޫބަކުރުފާނު ހުންނެވި. ބައެއް ގާފިލާތަކާ ބައްދަލުވެވަޑައިގެން މީސްމީހުން ސުވާލު ކުރޭ އަބޫބަކުރުފާނާ، ކަލޭގެފާނާ އެކުގަ މިވަނީ ކޮން ބޭކަލެއް ހެއްޔޭ؟ ވަރަށް ގިނަ މީހުން ދަންނަ ބޭކަލެއް އަބޫބަކުރުފާނަކީ. ވަރަށް ގިނަ މީހުން ދަންނަ ބޭކަލެއް. އެހެން ނަމަވެސް ގިނަ މީހުންނަކަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނގިވަޑައެއް ނުގަންނަވާ. އެހެންވެ މީހުން ސުވާލު ކުރެއްވުމުން އަބޫބަކުރުފާނު މި ދަންނަވަނީ މީ ތިމަންނެޔަށް މަގުދައްކާދޭ މީހާއޭ. އެކަލޭގެފާނުގެ މުރާދަކީ އެއީ މަގުދެއްކުމޭ އެ ބުނާ މުރާދަކީ އެއީ ހިދާޔަތުގެ މަގު ދައްކާ ވާހަކަ. މިހެން ގޮސް ދަތުރު ކުރައްވާފާ އެބޭކަލުން މަދީނާޔަށް ވަޑައިގެންނެވި. މަދީނާގެ އަހުލުވެރިންނަށް ވެސް އޭރު އޮތީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާއިން ނިކުމެވަޑައިގެންނެވި ޚަބަރު ލިބިފަވަނީ. އަދި އެބޭކަލުން މަދީނާޔަށް ދަތުރުކުރައްވާ ޚަބަރު ލިބިފަވަނީ. އެހެންވެ ކޮންމެ ދުވަހަކު ހެނދުނު އެބޭކަލުން މަދީނާގެ އަހުލުވެރިން މަދީނާގެ ރަށްބޭރަށް ނިކުމެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިންތިޒާރުގަ ތިބި. މިހެން ތިއްބަވަނިކޮށް، އެއްދުވަހަކު ޔަހޫދީއަކަށް މި ފެންނަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުގެފާނު ހުދު ހެދުންކޮޅުގަ ވަޑައިގަންނަވާތަން. އެހިނދު އެ ޔަހޫދީ މަދީނާގެ އަހުލުވެރިންނަށް ބާރު އަޑުން ގޮވާލާ ބުނި، ތިޔަބައިމީހުންގެ ކާފަ، ތިޔަބައިމީހުން އިންތިޒާރު ކުރާ ތިޔަބައިމީހުންގެ ކާފަ އެބަ ވަޑައިގަންނަވައޭ. އެހިނދު މަދީނާގެ އަހުލުވެރިން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްތިޤްބާލުގަ މަދީނާގެ ރަށްބޭރަށް ނިކުމެވަޑައިގެން އެކަމާ އުފާ ފާޅުކޮށް އުޅުއްވި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޤުބާޔަށް ވަޑައިގެން ޤުބާގާ މަޑުކުރެއްވި. މީ ކުރުކުރުކޮށް އަޅުގަނޑު މި ބަޔާންކޮށްލަދިނީ ހިޖުރާގެ ހާދިސާ. ތިޔަބޭފުޅުން ސީރަތުގަ މިއަށްވުރެ ތަފްސީލުކޮށް މި ވާހަކަތައް އަޑުއައްސަވާނެ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ސީރަތުގެ ވާހަކަތައް ނަޤުލު ކުރާއިރުގަ ވަރަށް ގިނައިން ޟަޢީފު ރިވާޔަތްތަކާ އަދި ސާބިތު ނުވާ ރިވާޔަތްތައް ޢިލްމުވެރިން ގެންނަވާފައިވޭ. އޭގެ ތެރެއިން ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޘައުރު ފަރުބަދާގެ ހޮހަޅަޔަށް ވަދެވަޑައިގަތުމާ އެކުގަ، މަކުނު އައިސް ވާފުރާ އަދި ކޮތަރު އައިސް ބިސްއަޅާ ހެދި. އެހެން ނަމަވެސް، އިމާމް އަލްބާނީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވަނީ މިއިން އެއްވެސް ވާހަކަޔަކީ މީ ޞައްޙަ ވާހަކަތަކެއް ނޫނޭ. ކޮންމެއަކަސް މި މަތިވެރި ދަތުރުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ފައިދާތަކެއް ލިބިގެން އެބަދޭ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ބަލާލާނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަބަބުތަކުގެ ހިއްޕަވާލެއް ބޮޑުކަން. އަޅުގަނޑުމެން ޝަހާދަތުގެ ދެކަލިމާގަ އެބަ ކިޔަމު، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަމަށް އީމާންވުމަށްފަހުގަ އަޅުގަނޑުމެން މި ކިޔަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަކީ ﷲ ތަޢާލާގެ އަޅާކަމާ އަދި ރަސޫލާކަމަށް އީމާންވަމޭ. އެހެންވީމާ، ﷲ ތަޢާލާގެ އަޅެއް އެއީ، އިންސާނެއް އެއީ. އެހެންވެ، އިންސާނެއްގެ ހައިސިއްޔަތުން ދިމާވާ އެންމެހާ ކަންތައްތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށްވެސް ދިމާވާނެ. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނަކީ ﷲ ތަޢާލާގެ ރަސޫލެއް. އެހެންވެ، ރަސޫލަކަށްވީތީ ﷲ ތަޢާލާގެ ފަރާތުން އަންނަ މަދަދާ ވާގި އެކަލޭގެފާނަށް ލިބިވަޑައިގަންނަވާނެ. އެހެން ނޫންތޯ؟ އެހެންވެ، އިންސާނެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނު މި ދަތުރުގަ ވަރަށް ބޮޑަށް ރައްކާތެރިކަން އިޚްތިޔާރު ކުރެއްވެވި. އެންމެ ފުރަތަމަ ކަމަކަށް އަބޫބަކުރުފާނުގެ އަރިހަށް ވަޑައިގެންނެވީ މީސްތަކުން ނޫޅޭ މަދު ވަގުތެއްގަ، މެންދުރުގެ ވަގުތުގަ. އަދި ހަމަ އެހެންމެ މައްކާގެ ފަރުބަދަޔަށް ވަޑައިގެންނެވުމުގެ ކުރީގަ އެކަލޭގެފާނުގެ ގެކޮޅުގަ އަލީގެފާނު ބޭއްވެވި. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނު މަދީނާޔާ ދިމާލަށް ދަތުރުކުރެއްވުމުގެ ކުރީގަ އެންމެ ފުރަތަމަ މަދީނާޔާ ދުރަށް ދަތުރުކުރެއްވެވި. މި ހުރިހާ ކަމަކީ ވެސް ކޮބާތޯ؟ މި ހުރިހާ ކަމަކީ ވެސް ސަބަބުތަކުގަ އެކަލޭގެފާނު ހިއްޕަވާ ހިއްޕެވުން. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ ދަތުރުގަ މަގުދައްކާނޭ ކާފަރަކު ވެސް ނެންގެވި. އިތުބާރު ކުރެވޭ ކާފަރަކު އެކަލޭގެފާނުގެ ދަތުރުގަ ބައިވެރި ކުރެއްވި. އެއީ މީސްތަކުން އާއްމުކޮށް ދަތުރު ނުކުރާ މަގުތައް ހޯދާ، އެ މަގުތަކުން ދަތުރު ކުރެވުމަށްޓަކާ. މިވެސް ރައްކާތެރިކަމަށްޓަކާ އެކަލޭގެފާނު އެޅުއްވެވި ފިޔަވަޅެއް. ﷲ ތަޢާލާ އިރާދަ ކުރައްވާފިކަމުގަ ވާނަމަ، އިލާހު ކުޅަދުންވެ ވޮޑިގަންނަވާ، އެކަލޭގެފާނު މައްކާއިން މަދީނާއިން ހިނދުކޮޅެއްގެ ތެރޭގަ ގެންދެވުމަށް. އިސްރާ މިޢުރާޖު ފަދަ. އެހެން ނަމަވެސް، ﷲ ތަޢާލާ އިރާދަ ކުރެއްވެވީ މީސްތަކުންނަށް ޢިބްރަތެއް ލިބޭ ގޮތުގަ މި ހިޖުރާގެ ހާދިސާ ގެންނެވުމަށް. އަޅުގަނޑުމެންނަށް މި ހިޖުރާގެ ހާދިސާއިން ލިބުނު އެންމެ ބޮޑު ފިލާވަޅަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަކީ އާދައިގެ އިންސާނެއް ނޫންކަން. އެކަލޭގެފާނަށް ﷲ ތަޢާލާގެ މަދަދާ އެހީތެރިކަން އަބަދު ލިބިވަޑައިގަންނަވާކަން. އާދައިގެ އިންސާނެއްނަމަ، އެއްވެސް ފަރާތެއްގެ އެހީއާ މަދަދު ނުލިބޭ އިންސާނެއްނަމަ، ކީއްވެތޯ މައްކާގެ މުޝްރިކުން އެންމެން އެކަލޭގެފާނު މަރާލުމަށްޓަކާ އުޅުނުއިރުގަ އެކަލޭގެފާނު ސަލާމަތްވާންވީ؟ މައްކާގެ މުޅި މައްކާ އެކަލޭގެފާނާ އަބޫބަކުރުފާނު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރި. އެހެން ނަމަވެސް، ﷲ ތަޢާލާގެ ރަޙްމަތުން މައްކާގެ މުޝްރިކުންގެ ލޯމަތިން އެކަލޭގެފާނު ފޮރުއްވަވާ، އެކަލޭގެފާނު ގެކޮޅުން ނެރުއްވަވާ، އެކަލޭގެފާނު ސަލާމަތްތެރިކަމާ އެކުގަ މަދީނާއަށް ގެންދެވި. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ ރިސާލަތުގެ ތެދުކަން ހާމަވާ ކަމެއް، އެކަލޭގެފާނާ އަބޫބަކުރުފާނު ހޮހަޅާގާ ހުންނަވަނިކޮށް، މައްކާގެ މުޝްރިކުން އެ ހޮހަޅާގެ ކާރިއަށް އައިސް އެތަން ވެސް ބަލާ ހޯދާ ހެދި. އެހެން ނަމަވެސް، ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމުން އެމީހުންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފެނިވަޑާނުގެން. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ ދަތުރުމަތީގާ ސުރާޤަތު ބުނު މާލިކާ ބައްދަލުވެވަޑައިގެން. އެހެން ނަމަވެސް، ސުރާޤަތު ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ވެސް ﷲ ތަޢާލާ އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވެވީ ޢަޖާއިބު ކުރަނިވި ފަދަ ގޮތެއްގަ. މި ހުރިހާ ކަމަކުން ވެސް ދޭހަވަނީ ކޮންކަމެއްތޯ؟ މި ހުރިހާ ކަމަކުން ވެސް ދޭހަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތަކީ ޙައްޤު ރިސާލަތުކަން. އަދި ހަމަ އެހެންމެ އުއްމު މަޢުބަދުގެ ހާދިސާގާވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކިރުނެތް ބަކައްޓަކުން ކިރު ފެލި ހާދިސާއަކީވެސް އެކަލޭގެފާނުގެ މުޢުޖިޒާތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އެހެން މިކަންކަމުން ވެސް އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ރިސާލަތުގެ ތެދުކަން ހާމަވެ އެނގިގެންދޭ. ކޮންމެއަކަސް މި މުޅި ހާދިސާއިން އަޅުގަނޑުމެން ހާސިލްކުރަން ޖެހޭ އެންމެ މުހިއްމު ޢިބްރަތަކީ، މި ދަރުސްތައް ފެށި ދުވަހުގަ ޝޭޚް ސަމީރު ވިދާޅުވި ފަދައިން، އަޅުގަނޑުމެން ކިތަންމެ މަސައްކަތެއް ކުރިކަމުގަ ވީ ނަމަވެސް، ނުވަތަ މުޅި ދުނިޔޭގެ އެންމެން ކިތަންމެ މަސައްކަތެއް ކުރިކަމުގަ ވީ ނަމަވެސް، މި ދީން ﷲ ތަޢާލާ އިރާދަކުރެއްވި ވަގުތެއްގަ އިރާދަކުރެއްވި ގޮތަކަށް ފެތުރިގެން ދާނެކަން. އަޅުގަނޑުމެން ވިސްނާލަމާތޯ؟ ކޮން ވަގުތެއްގާތޯ މި ދީން ފެތުރުނަ ނުދިނުމަށް ފަސޭހަވާނީ؟ މައްކާގެ މުސްލިމުންގެ އަދަދު މަދު ދުވަސްވަރުގާތޯ ނުވަތަ މިއަދު މުސްލިމުންގެ އަދަދު އެތައް މިލިޔަނަކަށް ގޮއްސަވާ ދުވަސްވަރުގާތޯ؟ ހަމަ ޔަގީނުން ވެސް މައްކާގެ މުސްލިމުންގެ އަދަދު މަދު ދުވަސްކޮޅެއްގަ މި ދަޢުވަތު ފެތުރުނަ ނުދީ ހުއްޓުވުމަށް އެމީހުންނަށް ކުރެވުނީސް ބައިވަރު ކަންތައްތައް. ބައިވަރު ކަންތައްތައް ކުރަން ވެސް ކުރި އެމީހުން. އެހެން ނަމަވެސް، މި ދީން ﷲ ތަޢާލާ މިވަނީ މިއަދާ ހަމަޔަށް ފޯރު ކުރައްވާފަ. މައްކާގެ މުޝްރިކުން ކިތަންމެ ގިނަގުނަ މަސައްކަތެއް ކުރިކަމުގަ ވީ ނަމަވެސް، އެމީހުންގެ އެ މަސައްކަތުގަ ﷲ ތަޢާލާ ބަރަކާތް ނުލައްވަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މަސައްކަތްޕުޅުގަ ބަރަކާތް ލައްވަވާ، މި ދީން ވަނީ ފަތުރުއްވަވާފަ. އެހެންވެ، މިއަދުވެސް އަޅުގަނޑުމެން ވިސްނާލަންވީ، ކިތަންމެ ގިނަގުނަ މަސައްކަތެއް ކުރިކަމުގަ ވީ ނަމަވެސް، މި ދީން ފޮރުވުމަށްޓަކާ ނުވަތަ މި ދީނުގެ ދަޢުވަތު ހުއްޓުވުމަށްޓަކާ ކިތަންމެ ގިނަގުނަ މަސައްކަތެއް ކުރިކަމުގަ ވީ ނަމަވެސް، އެއީ އަޅުގަނޑުމެންނަށް މި ދީން ފެތުރުން ހުއްޓުވޭނެ ކަމެއް ނޫން އެއީކީއެއް. އެއީކީ ވާނެ ކަމެއް ނޫން. ﷲ ތަޢާލާ މި ދީން ޤިޔާމަތާ ހަމަޔަށް ފޯރުއްވަވާނެ. ކީރިތި ޤުރުއާން ޤިޔާމަތާ ހަމަޔަށް އޮންނާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ޤިޔާމަތާ ހަމަޔަށް އޮންނާނެ. ކިތަންމެ ބަޔަކު އެއާ ދެކޮޅަށް މަސައްކަތް ކުރިކަމުގަ ވީ ނަމަވެސް. އެހެންވެ، މިފަދަ ހާދިސާތަކީ އަޅުގަނޑުމެން ކިޔާލާ ވާހަކަޔަކަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލްކުރާ ވާހަކަޔަކަށް ހަދަން އެބަ ޖެހޭ. ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަށް މި ހާދިސާއިން ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގެން ދިޔުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.